기다리는 길목에서 플레이 음 기다리는거구나 꿈뻑꿈뻑 오늘만을 기다렸어 히히 데이트하는 날 시간도 좋고 그리고 헤헤 지나가는 사람들이 다 아름다워 보인다 음 음 귀엽네 어? 이 자식이 지금 30분이면 지각을 하는거야? 헐 아니야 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 음 어? 왔다 어? 아니잖아 갑자기 커플들이 싫어져 아 셋인데 배고프다 밥도 못먹고 와 와 어우 비까지 하 진짜 울지 말자 날씨가 갔네? 다행이다 휴 어? 뭐야 이거 어 그러니까 남자가 나쁘다는 거겠죠? 땡스 바람 맞힌 거겠지? 음 바람 맞힌 거네 네 이렇게 해서 기다리는 길목에서 끝났습니다 짧네요 짧네요 고맙습니다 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 고맙습니다